ให้ดอกผลสวยงามเบ่งบานขจรฟุ้ง กรุงเมืองแม่นแดนฟ้าให้ลือซ่าสะท้านทั่ว จักรวาลหมอกมัวบนฟ้าอย่าหวั่นไหว สาธุเด้อ หิมพานต์ป่าไม้ให้รู้ทั่วถึงกัน ทั้งลูกขาพนาสนก้นสถานเหวห้วย ปัตภีให้ดังก้องพังทลายมางมุน ด้วยเดชะผลบุญได้ทานเข็มเล่มน้อย ให้ดังก้องวาสาไกลแน่เด้อ สาธุ เจริญสุขเจริญพร ศรัทธาญาติโยมพี่น้อง โยมพ่อโยมแม่ผู้ที่สดับรับฟังพระสัทธรรมเทศนา เจริญพรในวันที่ 25 พฤศจิกายน พุทธศักราช 2566 เป็นจั่งใดน้อ ซุมเสียงยังชัดเจนอยู่บ่ คอมเมนต์กันเข้ามาเด้อญาติโยม ช่วงนี้ก็เป็นเวลาที่จะหมดของกฐินแล้ว อีกบ่จักกี่มื้อนี่ก็สิหมดเขตกาลกฐิน หมดเขตในการสร้างบุญกฐิน อาตมาไปบ้านนั่นบ้านนี่ ขี่รถผ่าน โอ้ ญาติโยม ผู้บ่ทันได้เฮ็ดบุญกฐินก็เตรียมตัวหากล้วย หาอ้อย หาเต็นท์ หาโต๊ะ มากางเอาบุญ ญาติโยมพ่อใหญ่แม่ใหญ่ เอ๊ะ บางคนก็เกี่ยวข้าวบ่ทันแล้ว ฟั่งนำบุญกฐิน ฟ้าวนำบุญกฐิน ฉะนั้นกาลเวลามันมาฮอดมาถึง หลายคนหลายท่านเตรียมตัวเด้ เตรียมตัวที่สร้างบุญ คือจั่งน้ำนี่ล่ะ โยมพ่อโยมแม่ พ่อใหญ่แม่ใหญ่นะ เวลาน้ำมันมานี่ น้ำเขื่อน น้ำคลอง น้ำไสก็แล้วแต่ เวลาน้ำมานี่ ญาติโยมสิกักตุนน้ำไว้กินหน้าแล้ง เวลาฝนตกลงมาใส่ตุ่มใส่โอ่ง ญาติโยมก็เตรียมน้ำเตรียมท่าไว้ถ้ากินในหน้าแล้ง โยมพ่อโยมแม่ ฉะนั้นกาลกฐินเมื่อมาถึงเนี่ย ญาติโยมก็ฝักใฝ่ใฝ่หา เฮ็ดวัดนั่นแล้วก็เฮ็ดวัดนี่ เฮ็ดวัดอื่นๆ เฮ็ดวัดใด เฮ็ดเป็น 10 วัด 20 วัดได้ตามกำลังศรัทธา คันผู้ใดบ่พร้อมก็ยกมืออนุโมทนา สาธุ ให้ผู้ข้าได้บุญได้กุศลหลายๆ นี่ ญาติโยมมาใฝ่บุญ มาฝักใฝ่บุญ โยมพ่อโยมแม่ คุณญาติคุณโยม ฉะนั้นแล้ว มื้อนี้ญาติโยม อาตมาจะเทศนาอธรรมิกถาในเรื่องของกฐินนี่ล่ะ โยมพ่อโยมแม่ กฐินนี่เป็นบุญที่บ่คือบุญอย่างอื่น มีเขต มีเวลากำหนดกฎเกณฑ์ ตั้งแต่วันนี้ถึงวันนี้ มีเขตของมันเด้นะ พระพุทธเจ้านี่เพิ่นบัญญัติไว้ดีมากเลย ถ้าเพิ่นบ่บัญญัติไว้นี่ ภิกษุทั้งหลายจะเป็นผู้มักมากเลยเด้ มักมากในการรับผ้าจีวร ญาติโยมนะ ฉะนั้นแล้วญาติโยมทั้งหลาย คำว่ากฐินนี่ บุญกฐินนี่เปรียบใส่สัตว์ชนิดหนึ่ง สัตว์นั่นไม่ใช่จระเข้ สัตว์นั่นบ่แม่นขี้เข็บ สัตว์นั่นบ่แม่นเต่า สัตว์นั่นบ่แม่นนางมัจฉา กฐินเปรียบใส่สัตว์ในที่นี้เปรียบเสมือนตัวไก่ ญาติโยม นี่ กฐินนี่เปรียบเสมือนตัวไก่เลย เป็นหยังคือว่าจั่งซั้น ไก่เนี่ย ไก่มันมีจากหัวไก่ ไก่ก็มีตัวไก่ ไก่ก็มีขนไก่ ไก่ก็มีหางไก่ และไก่ก็มีขี้ไก่ นี่ บุญคือกันโยม บุญก็ต้องมีหัว บุญก็ต้องมีโต บุญก็ต้องมีขน และบุญก็ต้องมีหาง และบุญก็ต้องมีขี้ ญาติโยม คุณพ่อคุณแม่ ญาติโยมผู้เฮ็ดบุญกฐินนี่ จะเปรียบอุปมาอุปไมยอยู่ประมาณสามอย่างสี่อย่างนี้ ญาติโยมนะ ฉะนั้นส่วนใดที่มันเป็นหัวไก่ ส่วนที่มันเป็นหัวไก่ทั้งหลายได้แก่คณะท่านเจ้าภาพ เจ้าภาพที่สร้างบุญ เจ้าภาพที่เฮ็ดบุญในบุญกฐินนั่นเนี่ย เจ้าภาพนี่เป็นผู้สละปัจจัย เป็นผู้สละเงินทอง โอ้ เอาโยมว่าเฮ็ดบุญกฐินนี่หมดจักบาทเอา เนี่ย โยม ใส่ผู้ใดฟังเทศน์อยู่นี่ เอ๊ะ เฮ็ดบุญกฐินนี่หมดจักบาทเอา โยมว่า เนี่ย โยมพ่อโยมแม่ เนี่ย ลองอุปมาอุปไมยให้ฟังเบิ่ง ใส่ผู้ใดเคยเป็นเจ้าภาพสร้างบุญ นี่ ผู้ใดเคยเฮ็ดบุญเฮ็ดทานนะ ผู้ใดเคยเป็นเจ้าภาพในการเฮ็ดสร้างบุญต่างๆ นะ นี่ กฐินนี่ อาตมาว่าเลย ผู้ใดเฮ็ดบุญกฐินหมดบ่ต่ำกว่า 300,000 400,000 นะ ถ้าอันนี้กฐินเจ้าภาพเด้ น้อมกราบนมัสการเจ้าข้า เจริญพรโยมแม่กัญญาพัฒน์ เนี่ย นี่คือกฐินเด้ หมดหลายบาทหลายตังค์พอสมควรนะ ญาติโยม ฉะนั้นคนที่จะเอาเงินเป็นแสนไปทานได้เนี่ย เป็นแสน 200,000 300,000 400,000 ไปทานได้นี่ คนคนนั้นนี่ ต้องมีศรัทธาซะก่อน คันบ่มีศรัทธานี่บ่สามารถสิเฮ็ดได้ บ่สามารถที่จะสร้างและสละปัจจัยนั้นได้เลย บางคนเขามีเป็นพันล้าน เขายังบ่เฮ็ดได้เลยโยม เนี่ย จะว่าหยังแต่พันล้าน หมื่นล้าน แสนล้าน เขายังบ่มาเฮ็ดบุญกฐิน เขาบ่มาแจก บ่มาจ่าย เขาบ่มาสละใดๆ น่ะ เพราะว่าหยัง เพราะว่าเขาบ่มีศรัทธา อาตมาบอกเลยว่าคนที่จะเฮ็ดบุญกฐินได้ต้องมีศรัทธา ฉะนั้นกฐินนี่มันมีหัว หัวกฐิน ไก่ก็มีหัว เจ้าภาพทั้งหลาย คนที่มีศรัทธาทั้งหลายนี่เปรียบเสมือนหัวไก่ เปรียบเสมือนหัวกฐิน มีศรัทธาแล้วสามารถสละปัจจัยนั้นได้ คันคนสิบ่เฮ็ดนี่บาทเดียวก็บ่ทาน บ่มีทานดอก คันคนสิบ่ทานแล้วนี่บ่ได้กินของเพิ่นดอก บาทหนึ่งก็บ่ได้กิน มันหัวเดียวก็บ่ได้กิน บักแตงโมข้าวปั้นหนึ่งก็บ่ได้กินของเขา เพราะว่าหยัง เพราะเขาบ่ให้ทาน เขาสละบ่ได้ แต่ถ้าเขาสละได้ เขาทำได้ นั่นคือเขามีศรัทธา โยมพ่อโยมแม่ นี่ เขามีศรัทธา เขาเฮ็ดได้ เขาทำได้ นะ ฉะนั้นผู้ที่อยากจะสร้างนี่ เรามีศรัทธาหรือยัง เนี่ย ฉะนั้นหัวกฐินนี่ เปรียบเสมือนหัวไก่ ญาติโยม เป็นหยังคือว่าจั่งซั้น ญาติโยมทั้งหลาย ไก่เนี่ย เวลาเฮาจับมันเนาะ เฮาจับโตไก่ขึ้น ไก่มันก็สิหัวโพงซี้เนาะ ไก่เนาะ บัดนี้ เวลาเฮาก้มคอลงมาตั้ง เฮาโก่งโตมันลงนี่ คอมันก็สิตั้ง หัวมันก็สิเที่ยงคือเก่า เวลาเฮาเอนมาจั่งซี้ หัวมันก็สิเที่ยง เฮาเอนมาจั่งซี้ หัวมันก็สิเที่ยง เวลาเฮาไปทางหลังจั่งซี้ หัวมันก็สิตั้งเที่ยงคือเก่า นั่นล่ะ หัวไก่เนี่ย เราจะจับไปทางไหนก็ตามนะ ไก่นั้นหัวมันก็จะตั้งตรงเหมือนเดิม เปรียบเสมือนคนที่ทำกฐิน คนที่มีศรัทธาเนี่ย ตั้งตรงตั้งเที่ยงคือเก่า เขาเลยเปรียบเหมือนศรัทธาคณะเจ้าภาพ เปรียบเสมือนหัวไก่ หัวศรัทธา ถวายไปบ่มีองค์มีอัน ไม่หวั่นไหวในที่ใดที่หนึ่ง ญาติโยม นี่กฐินเขาเลยเปรียบเสมือนตัวไก่ หัวไก่ กฐินบ่ได้เปรียบเหมือนจระเข้ กฐินบ่ได้เปรียบเหมือนขี้เข็บ กฐินบ่ได้เปรียบเหมือนเต่า กฐินบ่ได้เปรียบเหมือนนางมัจฉาแต่อย่างใดเลย กฐินเปรียบเสมือนตัวไก่เด้อญาติโยมเด้อ บุญกฐินนี่ เจริญพรโยมแม่วาบนะ นี่ฉะนั้นหัวไก่เปรียบเสมือนความศรัทธา โยมพ่อโยมแม่ แล้วที่นี่กฐินเนี่ยเปรียบเสมือน แล้วตัวกฐินคืออะไร ญาติโยม ตัวกฐินนี่เปรียบเสมือนผ้า งานบุญกฐินจะมีปัจจัยเป็น 10 ล้าน 20 ล้านก็ตาม จะมีปัจจัยเป็น 100 ล้านก็ตาม จะมีบริวารมากสักเพียงใด จะมีรถเป็น 30 คัน 20 คันก็ตาม 100 คันก็ตาม จะมีที่ดินเป็นหมื่นไร่ก็ตาม แต่ถ้าบุญกฐินนั้นขาดผ้าไตรจีวรแล้ว บุญนั้นไม่ใช่กฐินเลย กฐินนี่ขาดผ้าบ่ได้ ตามหลักทางพระวินัยแล้วญาติโยม กฐินนี่บ่มีเงินก็ได้ กฐินไม่มีบริวารก็ได้ กฐินบ่มีมีดพร้าเหล็กหล้าก็ได้ นี่ กฐินนั้นก็คือตัวกฐินก็คือตัวผ้า ต้องมีตัวผ้า นี่ ห่วย เนี่ย ยุงมันมาไล่ นี่ ก็เลยไล่มันหนี เนี่ย ญาติโยมอันเป็นที่รักทั้งหลาย ฉะนั้นแล้ว ตัวกฐินก็คือผ้าไตรจีวร เป็นตัวกฐิน ญาติโยมคุณพ่อคุณแม่ บัดทีนี้คันสิเจาะลึก ถ้าจะเจาะลึกกว่านั้นนะ ญาติโยม เจาะลึกตามพระวินัยเลยเด้ แล้วผ้าที่จะมาทำกฐินได้เนี่ย เป็นผ้าอะไร ญาติโยม อีพ่ออีแม่ ผ้าที่จะมาเฮ็ดผ้ากฐิน หนึ่ง เป็นผ้าไหม สอง เป็นผ้าฝ้าย สาม เป็นผ้าขนสัตว์ สี่ เป็นผ้าเปลือกไม้ ห้า เป็นผ้าฝ้ายผสมไหม หก เป็นผ้าฝ้ายผสมเปียกไม้ ผ้าป่าน โยมเคยได้ยินคำว่าผ้าป่านบ่ นี่ ผ้าป่าน ผ้าป่านโทเล ผ้าป่านอีหยังนั่น นั่นคือเปียกไม้เด้นั่น เปลือกไม้เอามาตัด เอามาเย็บเป็นผ้าจีวร นะ ญาติโยม ผ้าไหมนี่ทำจีวรได้ ไหมนี่ทำสังฆาได้นี่ อาตมาสวมใส่อยู่นี่เป็นผ้าไหม อาจจะบ่เหลี่ยมปานใด เพราะว่ามันเก่าแล้ว อันนี้เป็นผ้าฝ้าย อันนี้เป็นผ้าไหม ผ้าไหมนี่ทำจีวรได้ ทำสบงได้ และก็ทำสังฆาได้ แต่ไหมนี่เฮ็ดบ่ได้อย่างเดียว โยมจื่อไว้เลย ไหมนี่ทำอาสนะไม่ได้ ไหมทำย่ามได้ ทำสังฆา ทำรัดอก ทำอะไรได้หมด แต่ผ้าไหมนี่ทำอาสนะไม่ได้ พระพุทธเจ้าทรงห้าม เฮ็ดอาสนะบ่ได้ ญาติโยม อาตมาก็บ่ฮู้ว่าเป็นหยังค่อยห้าม แต่เพิ่นห้ามไว้ว่าทำอาสนะไม่ได้ ผ้าไหมนี่ทำอย่างอื่นได้หมดนะ ญาติโยม ฉะนั้นตัวของกฐิน เปรียบเสมือนผ้าไตร ญาติโยม บุญกฐินนั้นขาดผ้าไตรไม่ได้ ถ้าขาดผ้าไตรแล้วเนี่ย ไม่เป็นกฐินนะ ญาติโยมท่านทั้งหลาย ต่อไป ขนกฐิน ไก่ก็มีขน กฐินก็มีขนเหมือนกัน มื้อนี้คือได้เทศน์เนาะครับ มันว่างแล้ว เริ่มว่างแล้วบัดนี้นี่ บ่มีงานเทศน์หรอก เลยมาเทศน์ออกเฟซบุ๊ก เพื่อจะนำคลิปไปลงยูทูบ เอาแม่นอีหยังวะเถาะ ยุงนี่ก็ได้ จะแม่นมากินเลือดกัน โอ้ย เนาะ นี่พระก็มีความโกรธคือกันเด้ ยามยุงกัดก็ได้ กินผู้ใดก็บ่กิน ก็มากินเลือดพระเนาะ พระก็บอกให้โยมละความโกรธ ละความโกรธ เวลาเทศน์ก็ได้ เวลายุงกัดพระก็ตบคือกันละ ลางเทื่อก็ได้ ธรรมะคือคุณากร เจริญพรแม่จุ่ม ฮอดไสล่ะ ฮอดขน บัดนี้ขนกฐินนี่ ได้แก่หยัง แม่บัวไหล แม่จุ่ม ฟังเทศน์ดูๆ จื่อได้บ่ แม่จุ่มเอ้ย ขนกฐินได้แก่หยัง ขนกฐิน เนี่ย ญาติโยม เอา ผู้ใดตอบถูกได้นี่ ขนกฐินได้แก่อะไร ฮะ ไก่ก็มีหัว ไก่ก็มีโต ไก่ก็มีขน เนี่ย มีขน มีหาง มีขี้อีก นะ ขนกฐินได้แก่บริวารทั้งหลาย ญาติโยม บริวารทั้งหลายนี้ได้แก่ หนึ่ง เสนาสนะทั้งหลาย เป็นเก้าอี้ก็ดี เป็นไม้กวาดก็ดี เป็นปัจจัยก็ดี ปัจจัยนี้เป็นขนเลยนะ เป็นขนกฐินเลยเด้ บ่แม่นใจกฐินเด้ บ่แม่นโตกฐินเด้ ปัจจัยเงินนี่นะ เงินนี่เป็นขนกฐิน ญาติโยม และบริวารทั้งหลายที่เจ้าภาพได้นำมาถวาย หรือญาติโยมนำมาถวาย อันนี้เป็นขนกฐิน บักเขือบักฮุ่งเอามาเฮ็ดอยู่เฮ็ดกิน หมู่นี้เป็นขนกฐิน เงินทองหมู่นี้เป็นขนกฐิน เสื่อสาดอาสน์หมอน ผ้าแพ ผ้าขาวม้า ผ้าถุง ผ้าไหม เป็นขนกฐิน เป็นขน โซฟา เสื่อสาด อาสนะ หมู่นี้เป็นขนกฐิน ญาติโยม สิ่งนี้ล่ะ มันก็ต้องมีขน มันก็ต้องมีบริวารตั๊วเนาะ โอ้ย มันก็ต้องมีขน มันก็ต้องมีบริวาร โยมพ่อโยมแม่ แม้แต่เฮาเจ้าข่อยก็ยังมีหมู่มีพวก แม่จุ๋มสิไปฟังเทศน์บ้านนั่นบ้านนี้ แม่จุ๋มสิไปกินทานบ้านนั่นบ้านนี้ แม่จุ๋มก็ยังมีหมู่มีพวก ชวนแม่เจริญไปแน่ ชวนแม่จุ๋มไปแน่ ชวนแม่แจ๋วไปแน่ ชวนแม่ล้อมไปแน่ สิ่งเหล่านี้เฮาท่านทั้งหลายยังมีหมู่มีพวก เป็นเพื่อนสหธรรมิก แล้วกฐินเหมือนกัน กฐินก็ต้องมีบริวาร มีเสื่อสาดอาสน์หมอน เวลาโยมไปโฮมบุญนำเพิ่นนี่ โยมเอาหยังไป โยมเอาเงินไป โยมเอาข้าวสารไป โยมเอาหมอนไป เพราะหยัง เฮาท่านทั้งหลายอยากได้บริวารเนี่ยนั่น อยากสร้างบริวาร อยากได้บริวาร คนเฮามันต้องมีหมู่มีพวก มีพี่มีน้อง มีพ่อมีแม่ บ่มีผู้ใดสิอยู่โดดเดี่ยวเดียวดายนะ ญาติโยม ไม่ใช่ธรรมดา อยู่โดดเดี่ยวเดียวดายนี่บ่แม่นธรรมดา ฉะนั้นกฐินเหมือนกัน กฐินก็มีบริวาร สิ่งเหล่านี้แหละโยม มันเป็นบริวาร จื่อไว้เด้อ หมอนมันก็เป็นบริวาร เฮาไปโฮมบุญนำเพิ่นนี่ เฮามีน้อยเฮาก็โฮมน้อยเด้ เฮามีหลายเฮาก็เฮ็ดหลาย นี่ เพราะว่าหยัง เฮาบ่มีคือเพิ่นเด้ เฮาบ่รวยคือเพิ่น วาสนาคนเฮาบ่คือกันโยมเอ้ย ลางคนเพิ่นนั่งอยู่ซื่อๆ เพิ่นก็มีเงินมีคำบ่อึดบ่อยาก ตกบ่อเงินบ่อทอง วาสนาอีกลางคนต้องบุกบั่นเกี่ยวข้าวเกี่ยวน้ำกู้มัน เฮ็ดอีกหลายอย่าง ก็สิได้เงินมาแต่ละบาทแต่ละสตางค์ มันเหนื่อยแค่ไหน มันใช้เวลาขนาดไหน คุณญาติคุณโยม และอีกอย่างหนึ่งเพิ่นบอกเลยว่า วัตถุทานที่เฮาเอาไปนี่ ไปโฮมบุญกฐิน เงินเฮาสิไปปล้นเขามา ไปโฮมบุญกฐินนั่น โยมบ่ได้บุญเด้ โยมไปคดไปโกงไปได้มาโดยมิชอบนี่ โยมไปทานโยมบ่ได้บุญ อาตมาบอกเลย คันเงินนั่นมันบ่บริสุทธิ์แล้ว โยมได้มาบริสุทธิ์แล้ว อย่าไปทาน บ่เกิดประโยชน์ โยมไปโกงเขามาติ โยมไปคดเขามาติ ไปตั๋วเขามาติเงิน ไปจี้ไปปล้นเขามาติ บ่ต้องไปทานดอก บ่ต้องไปทานให้มันเสียเวลา บ่ต้องไปทานเอาบุญ บ่ต้องไปทานเอาหน้าดอก บ่ได้บุญ เพราะพระพุทธเจ้าเพิ่นตรัสเลยว่าต้องได้มาอันบริสุทธิ์ ไปปล้นเขา ไปจี้เขา ไปคดไปโกงเขามานี่ โดยอันบ่บริสุทธิ์นี่ มันบ่ได้ บ่เกิดอานิสงส์ ซื้อกินโลด ให้มันอิ่มท้องโลด บ่หั่น บ่ต้องไปทาน บ่ต้องไปซื้อผ้าไตรไปทาน บ่ต้องไปซื้อหยังไปทาน บ่ได้บุญ แจกพี่น้องใช้โลดเงินหมู่นั่น ญาติโยม นี่ แต่เงินที่จะเอาไปทาน วัตถุที่จะเอาไปทานนี่ต้องบริสุทธิ์ ญาติโยม เด้อ อันนี้คือขนกฐิน ต่อไปหางกฐิน โยมพ่อโยมแม่ หางกฐินคืออะไร หางกฐินนี้ก็คือ หมอร้องหมอลำ ลิเก มหรสพ ดนตรีแห่ นี่เป็นหาง เวลาเฮาเบิ่งไก่นี่ เฮาเบิ่งจากไสนะ เวลาเบิ่งไก่นี่ เบิ่งนำหยัง เอา สมมุติว่าไก่นี่ ไก่เขาเบิ่งอยู่หางแม่นบ่ โอ้ หางนี่งาม เออ ไก่ตัวนี้งามเนาะ หางงาม โอ้ ไก่แจ้นี่ หางงามแท้เด้ ไก่แจ้ อาตมาว่าแม่นไก่แจ้สิแล่นบ่หันแม่ อาตมาไปคุมจับอยู่วัดป่า โอ้ย แล่นว่าซั่น ไก่แจ้จั่งใด๋มาแล่นหันอุบาทอุเบียแท้ อีพ่ออีแม่ พ่อใหญ่แม่ใหญ่ นะ มีแต่ตัวงามๆ ไก่แจ้นี่อยู่วัดอีหยังเนี่ย เลยทำท่าขอเพิ่น หลวงพ่อให้ไก่แจ้จักสองตัวเนี่ย ตัวผู้กับตัวแม่ พอได้ไปเลี้ยง โอ้ย อาจารย์มาจับเอาโลดจัก 10 ตัวก็มาจับเอาโลดพะนะ วัดนั้นไก่แตกสวดสวด มีแต่ไก่แจ้ตัวเท่ากำปั้นนี่ แต่ว่าขนงามงาม อีพ่ออีแม่ วัดบ้านหนองบักเขือใหญ่ เออ มีแต่ไก่แจ้ตัวงามๆ โยมพ่อโยมแม่ เนี่ย หนองบักเขือใหญ่ นะ ฉะนั้นเวลาเฮาเบิ่งไก่นี่ เฮาเบิ่งอยู่ที่ขนไก่นี่ญาติโยม ว่าไก่ตัวนี้มันหางยาว มันงาม ไก่งามเพราะขน คนงามเพราะแต่ง ฉะนั้นหางกฐินได้แก่ หมอลำ ดนตรี หนัง ภาพยนตร์ รถแห่ คันงานใดมีรถแห่มาซั่น โอ้ย อีพ่ออีแม่ พ่อใหญ่แม่ใหญ่ ซากันแตกตึมตึมแห่ม่วนนะ สิ่งเหล่านั้นมันเป็นหาง ญาติโยม นี่ ประดับประดาให้งานนั้นเกิดความสวยงาม นี่ ที่มีหางแล้วก็ต้องมีขี้ ญาติโยม คุณพ่อคุณแม่ มีหางก็ต้องมีขี้ ขี้กฐินได้แก่หยัง ขี้กฐินนี่ มันก็มีหลายขี้เนาะ เอาในทางกลางๆ แล้วกัน คันขึ้นคำว่าขี้แล้วนี่ บ่มีผู้ใดมักดอก มันบ่ดี คำว่าขี้แล้วมันเหม็น แต่ขี้กฐินนี้ที่มันไม่ดีคือหนึ่ง ขี้โลภ ขี้โกรธ ขี้โมโห ขี้ตระหนี่ ขี้ถี่ และขี้คร้าน นี่ ขี้โลภเป็นจั่งใด เฮ็ดกฐินแต่ว่าใจบ่กว้าง เฮ็ดกฐินก็ย้านตั้งแต่หมด เฮ็ดกฐินก็ย้านตั้งแต่เปียง นั่น เริ่มมีความโลภแล้วนะ ตอนแรกตั้งเค้าไว้หลายๆ เด้ อันนี้ 100,000 อันนั้น อันนี้ 100,000 นะ บัดทีนี้ฮอดเวลามาโฮมบุญ ผู้นั้นก็มาโฮมบุญ ผู้นี้ก็มาโฮมบุญ ผู้ละ 400 500 ผู้ละ 4,000 5,000 บางงานเงินโฮมได้แสนสองแสน แสนสองแสนแล้วบ่กล้าทาน ดื้อ เอาไว้นี่ละ อย่าไปทานหมดหลาย ทานหมดก็หมด ทานน้อยก็หมดน้อย ทานหลายก็หมดหลาย บ่ต้องไปทานดอก หมู่นั้นมันหลายแล้วล่ะ สิทานหยังคักหยังแน่แท้ นั่น มีความขี้ถี่แล้วเด้ มีความขี้ตระหนี่แล้ว บ่อยากจก บ่อยากแปก บ่อยากปันแล้ว ได้เงินหลายห่อไว้บัดนี้ นั่น จากเคยตั้งเค้าไว้เท่านี้แล้ว บัดนี้ลดลงครึ่งหนึ่ง นั่น เป็นศรัทธาหัวเต่า เต่าเนี่ยมันโผล่ออกโผล่เข้า โผล่ออกโผล่เข้า เขาเอิ้นศรัทธาหัวเต่า ลางคนนี่ตั้งเค้าไว้สิทานเข้าวัด 100,000 มื้อวานมื้อก่อนนี่เขามาบอกว่า โอ้ย ที่อยู่บ่อนหั่นเขาสิขาย เขาสิขาย 80,000 ยาย ซั้นดอก เจ้าอยากได้บ่ คันเจ้าซื้อที่บ่อนนี่ไปนี่ ว้าย เลี้ยงลูกเลี้ยงหลานเจ้าไปบักโดนบักนาน ปลูกผักปลูกหมี่ ตื่นมื้อเช้าไปบอกหลวงพ่อ หลวงพ่อเอ้ย กฐินนั่นไว้ก่อนเด้อผู้ข้า ปีหน้าปีคือจั่งค่อยเฮ็ด ปีนี้ผู้ข้าสิซื้อที่ก่อน หมดจ่อยมีนลีน เป็นศรัทธาหัวเต่า ว่าสิเฮ็ดแล้วก็บ่เฮ็ด ลุบออกลุบเข้า ลุบออกลุบเข้า ฉะนั้นอย่าได้เป็นคือเต่า ญาติโยม พี่น้อง คุณพ่อคุณแม่นะ นี่ ขี้โลภ ขี้โกรธ ขี้โกรธเป็นอย่างใด เฮ็ดบุญกฐินแล้ว เห็นเขาห่อบัดนี้ เคียดให้เขา โกรธให้เขา เห็นเขาห่อผัดหมี่ก็บ่นให้เขา แม่สุพี เห็นเขาห่อแกงก็บ่นให้เขา เห็นเขาเอาข้าวต้มขนมไปละก็จ่มให้เขา เคียดให้เขา นั่น ฉะนั้นเราทั้งหลายอย่าได้มีความโกรธ อย่าได้ขี้โกรธไปเลย ญาติโยม อธิบายขยายใจความให้ญาติโยมพี่น้องได้ฟังพอนี่พอประมาณ คุณพ่อคุณแม่ ฉะนั้นแล้วคำว่าบุญกฐิน เปรียบเสมือนตัวไก่ ไก่ก็มีหัวไก่ ไก่ก็มีตัวไก่ ไก่ก็มีขนไก่ ไก่ก็มีหางไก่ ไก่ก็มีขี้ไก่ กฐินเหมือนกัน กฐินก็ต้องมีหัว มีขนเนี่ย โอ้ มีหัว มีตัว มีขน มีหาง มีขี้ อันนี้เว้าสู่ญาติสู่โยมพี่น้องป้องปายพ่อใหญ่แม่ใหญ่ได้สดับรับฟัง คุณญาติคุณโยม เอาละ กาลเวลาก็เดินทางมาถึงบั้นสุดท้ายแล้ว ฟังแล้วนำไปพินิจพิจารณาไตร่ตรอง ในการเป็นศรัทธาที่เราจะสร้างบุญกฐิน ญาติโยม คุณพ่อคุณแม่ ญาติโยมพ่อใหญ่แม่ใหญ่ เอาละเนาะ